މިއަދުގެ ދެވަނަ މެޗުގެ ފެށުމަށްޓަކާ ރެފްރީގެ އިޝާރާތްކޮށް، ކަށިގަނޑު އިޝާރާތްކޮށް، ދެ ޓީމު ކުޅުންތެރިން ވެސް އެތެރެލުމަށް ދަންނަވަން. މިއަދުގެ މެޗުގެ ޝަރަފްވެރި މެހެމާނަކީ ކިނބިދޫ ކޯޓުގެ ސީނިއާ އެޑްމިނިސްޓްރޭޓިވް އޮފިސަރ ސައުދުއްލޯ. ސައުދުއްލޯގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ސަލާން ކޮށްލަދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ރަނގަޅު ކުރަން ޖެހޭނެ. ޕޮލިސް ޓީމް މިވަނީ ފެނަކަ ޓީމު ދަނޑުގެ އުތުރު ފަރާތުގަ. ދެން މި އިންނަންޏާ ދޯ. މީ. އޭ، ޕޮލިސް ޕްލޭން ނޫން. ހައްސާނު ކޮޅު. ބޯޅަ މެދުރޮނގު ބާއްވާފަ، މެދުގެ ރެފްރީ ކަށިގަނޑާއެކު ކުޅުން ފެށިގެން މިދިޔައީ. އައްދު ފޮނުވާލި ބޯޅަ ހާޒިމަށް، ހާޒިމް އަނެއްކާ ދަނބެއަށް، ދަނބެ ރިޝީނަށް، ރިޝީން އަނެއްކާ ދަނބެއަށް، އައްދުއަށް، އައްދު ދަނބެއަށް، ހާޒިމަށް، ހާޒިމް އަނެއްކާ އައްދުއަށް ފޮނުވާލި ވަރަށް ރީތިކޮށް. ދަނބެ. ދަނބެ އައްދުއަށް. ރިޝީނަށް އަނެއްކާ ދަނބެ ޖައްސާލި މަޑުމަޑު. އައްދު. އައްދު ކުރަށް ފޮނުވާ. މި ނައިކޭ ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ނައިކޭ މި ގެންދަނީ. އޮންނޯޑު، އޮންނޯޑު އަބްދުއް ނާސިރަށް. އަބްދުއްނާ ނައިކޭ، ނައިކޭ ބޯޅަ ކުރިއަށް ފޮނުވާލަން އުޅުނު ނަމަވެސް. ޝައްޕެ، ޝައްޕެ މަޑު އަބްދުއް ނާސިރަށް ފޮނުވާލި. ދެ ބޯޅަ ދަނޑަށް އަރައިގެން ރެފްރީ ކަށިގަނޑާއެކު އެއް ބޯޅަ ބޭރުކުރުމަށް އަންގާ. އަބްދުއްނާ ނައިކޭ ޖައްސާލި ބޯޅަ ނައިކޭ ގޯލާ ދިމާއަށް ޖެހި އެހެންނަމަވެސް މާ ބޭރުން މިދިޔައީ. އޮތީ ބޯޅަ ބޭރުވެފަ ދެކުނު ފަރާތު ގޯލް ކައިރީ. ކީޕަރު ބޯޅަ ނަގާ މަޑުމަޑު އެއްލަނީ، އެއްލި ބޯޅަ އައްދު. އެހެންނަމަވެސް އޮންނޯޑު މިދި ބޯޅަ ޖެހި ބޭރަށް. ދަނބެ، ދަނބެ މަޑުމަޑުން ބޭރަށް މި ޖެހި އަނެއްކާވެސް. ނައިކޭ، ނައިކޭ އޮންޑޯޑު ބޭރު ބާއްވާ. އެހެން އަނެއްކާވެސް މި އެއްލުން މި ލިބުނީ. ދަމޭ މަޑުމަޑުން މި ގެންދަނީ ބޯޅަ. ދަމޭ ޖައްސާ ރިޝީނަށް، ރިޝީން އައްދު ބޮލުން ޖައްސާލި ބޯޅަ އައްދު ގޯލާ ދިމާއަށް ޖެހި. އެހެން ނަމަވެސް އަނެއްކާ ދެވަނަ ފަހަރަށް ހާޒިމް ބޯޅަ ޖެހި ބޭރަށް. އަބްދުއް ނާސިރު ކީޕަރު އެއްލި ބޯޅަ އަބްދުއް ނާސިރު ކޮންޓްރޯލް ކޮށްލާ އަނެއްކާ ބޯޅަ މި އިނީ ބޭރުވެފަ. އެއްލުން މި ލިބުނީ ޕޮލިސް ޓީމަށް. ހާޒިމް، ރިޝީން، ހާޒިމް ގޯލާ ދިމާއަށް ޖެހި. އެހެން ނަމަވެސް ގޯލާ ސީދާވާ ގޮތެއް ނުވި. ބޯޅަ މިދިޔައީ އުތުރު ފަރާތުން ބޭރަށް. ކީޕަރު މި އެއްލި ބޯޅަ. ދަމޭ ފަހަތުން ހުރެފަ ބޯޅަ ހޯދާފި ނައިކޭ ކައިރި ބޭރަށް. ދަމޭ ކުއްލިއަކަށް ގޮސް ބޯޅަ ހޯދީ ނައިކޭ ކައިރި. ސައްޕެ، ސައްޕެ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ނައިކޭ، އެހެން ނައިކޭ ލިބޭ ގޮތެއް ނުވެ ދަނޑުގެ އިރުމަތީ ފަރާތުން ބޭރަށް މިދިޔައީ. ނައިކޭ ބޯޅަ ލިބޭތޯ ބެލި، އެހެން ނަމަވެސް ލިބޭ ގޮތެއް ނުވި. ރިޝީން، ރިޝީން މަޑުމަޑުން ދަމޭއަށް މި ޖައްސާލީ. ދަމޭ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ދަމޭ ހާޒިމަށް، ހާޒިމް އަނެއްކާ ދަމޭއަށް. ދަމޭ ޖައްސާލީ ރިޝީނަށް. ރިޝީން އަނެއްކާ ދަމޭއަށް. ދަމޭ އެއްލީ ހާޒިމަށް. ބޭރު ބޯޅަވި. އޮންޑޯޑު ބޯޅަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ނައިކޭ. ނައިކޭ ޖެހި ބޯޅަ ރިޝީން ހުރަސް ކުރަމުން. އައްދު، އައްދު ބޯޅަ ހިފައިގެން މިދަނީ ގޯލް ކުރިމަތިން. ހާޒިމް ބޯޅަ ލިބޭތޯ ބެލި، އެހެން އަބްދުއް ނާސިރު ބޯޅަ ހޯދާފި. އަބްދުއް ނާސިރު ބޯޅަ ސައްޕެއަށް، ސައްޕެ އޮންޑޯޑަށް، އޮންޑޯޑު އާދިލަށް. އާދިލް އަނެއްކާ ސައްޕެ ޖައްސާ، ސައްޕެ ބޯޅަ ހިފައިގެން މިދަނީ ކުރިއަށް. އެހެން ނަމަވެސް ދަމޭ ހުރަސްކޮށްލާ ބޯޅަ ހޯދާފި ހާޒިމަށް. ދަމޭ ދިން ބޯޅަ ހާޒިމަށް، ހާޒިމް ދަމޭ، ދަމޭ ބޯޅަ ބޭރު މިވީ. ކޯނަރަކަށް، ކޯނަރު ނެގި ދަމޭ. ހާޒިމް ފޮނުވާލި ގޯލާ ދިމާލަށް، އެހެން ނަމަވެސް ކުޅުންތެރިއެއްގެ ފަޔަށް ޖެހި ބޯޅަ ނިކުތީ ބޭރަށް. ނައިކޭ، ނައިކޭ ބޯޅަ ޖެހޭތޯ ބަލާވަރު. ހާޒިމް، އައްދު، އައްދު ބޯޅަ ހޯދައިގެން ގޯލާ ދިމާއަށް ގެންދަނީ މަޑުމަޑުން ކޮށްޓާލަފަ. ހާޒިމް ގޯލާ ދިމާއަށް ޖަހާފި، އެހެން ނަމަވެސް ކީޕަރު ބޯޅަ މަތަކޮށް، ވަރަށް ރީތި ބޯޅައެއް. މިހާރު ބޯޅަ މިވަނީ ދަމޭއަށް ލިބިފަ. ދަމޭ މަޑުމަޑުން ރިޝީނަށް ޖައްސާލާފި. ރިޝީން ކުރިއަށް އައްދުއަށް އަނެއްކާވެސް ބޯޅަ މި ލިބުނީ. އައްދު ރިޝީނަށް. ރިޝީން އަނެއްކާ، ރިޝީން އައްދުއަށް. ބޯޅަ މިވަނީ އިރުމަތީ ފަރާތުން ބޭރު. ބޯޅަ މި އެއްލަނީ އޮންޑޯ. ކުރިއަށް ފޮނުވާލަނީ. ފޮނުވާލި ބޯޅަ ނައިކޭ ބޮލުން ޖައްސާ ބޯޅަ މިދިޔައީ. ބޯޅަ ކީޕަރު އަނެއްކާ އަދުނާން ބޯޅަ ހޯދާފަ. މަޑުމަޑުން ނައިކޭ މި ޖައްސާލީ. ނައިކޭ އޮންޑޯޑަށް. އޮންޑޯޑު ސައްޕެއަށް. ސައްޕެ ބޯޅަ މި ގެންދަނީ ގޯލާ ދިމާލަށް، ޖަހާފި ގޯލަށް. ނުވެ، ވަންނަ ގޮތެއް ނުވި. ބޯޅަ ބޭރުވި ކަމަށް ރެފްރީ. ހާޒިމް، ހާޒިމް މަޑުމަޑުން ދަމޭއަށް ޖައްސާލި ބޯޅަ ދަމޭ މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ. ހާޒިމަށް، ދަމޭ، ދަމޭއަށް، ދަމޭ ބޯޅަ ލިބޭ، ދަމޭ ރިޝީނަށް. ރިޝީން ގޯލާ ދިމާލަށް. ހާޒިމް ވަރަށް ބާރަށް ގޯލާ ދިމާލަށް ޖެހި، އެހެން ނަމަވެސް ސީދާ ވާގޮތެއް ނުވި. ގޯލް ދަނޑި ކައިރި މިދިޔައީ ބޭރަށް. ކީޕަރު އެއްލި ބޯޅަ ނައިކޭ ކޮންޓްރޯލް ކުރި. އެހެން ނަމަވެސް ރިޝީން، ހާޒިމް އަނެއްކާވެސް ރިޝީނަށް ޖައްސާލި. އައްދު، އައްދު ދަމޭއަށް. ހާޒިމް، ދަމޭ ބުރި އެތާ ކުރި ބޯލް ކުރިމަތީގަ އެހެން އައްދު ބޯޅަ މަތީ ލީފަ ބޯޅަ ގޯލާ ދިމާއަށް ޖަހާފި. ވަދެ ޖަހާފި. ބޯޅަ ގޯލަށް ވަދެއްޖެ ވަރަށް ކިރިކިރި. މިއަދުގެ ގޯލެއް މި ޖެހީ. ފުރަތަމަ ގޯލެއް މި ޖެހީ ޕޮލިސް ޓީމުން. އަގޮދީ. ހާޒިމް، ހާޒިމް. މިއަދުގެ ފުރަތަމަ ލަނޑު ގޯލް ކާމިޔާބު ކޮށްދިނީ ހާޒިމް. ޖާޒީ ނަމްބަރު 77 ހާޒިމް ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކޮށްދިނީ. ބޯޅަ މިހާރު މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުކޮށް. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ އޮންޑޯޑު، އޮންޑޯޑު ފޮނުވާލި ބޯޅަ ނައިކޭ، ނައިކޭ މަޑުމަޑުން ބޯޅަ ޖައްސާލި. ޖައްސާލި ދަމޭ ފަޔަށް ޖެހިފަ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ބޭރަށް މިއައީ. ބޯޅަ ކުރި ފޮނުވާލި ނައިކޭ. ނައިކޭ ކުރިއަށް. ޖެހުން ގޯސްވެގެން އަނެއްކާވެސް ޕޮލިސް ޓީމަށް ޖެހުން މި ލިބުނީ. ދަމޭ. ދަމޭ މަޑުމަޑުން އަބްދު، އަބްދު. ދަމޭ ބުރި، ދަމޭ ގޯލަށް ޖަހަން މަސައްކަތް ކުރި އެހެންނަމަ ޖެހޭ ގޮތަށް ނުވި ބޯޅަ މިއޮތީ އަނެއްކާވެސް ވަނގު ފަރާތުން ބޭރުވެފަ. ކުރިއަށް ފޮނުވާލަނީ ދަމޭ. ދަމޭއަށް ވަރަށް ރީއްޗަށް ގޯލަށް ޖަހަން ފުރުސަތު ލިބިފަ އޮތީ، އެހެންނަމަވެސް ކީޕަރު ގާތަށް ޖެހުނީ. ވަރަށް ބާރަށް ޖެހި ބޯޅައަކުން އަނެއްކާވެސް ދެވަނަ ލަނޑު ކާމިޔާބު ކޮށްމިދިނީ ހާޒިމް. މިއަދުގެ ދެވަނަ ލަނޑު ވެސް މި ކާމިޔާބު ކޮށްދިނީ ޕޮލިސް ޓީމުގެ ހާޒިމް. އަނެއްކާވެސް ހުއްޓުމުން ކުޅުމުގެ ތެރެއިން ބޯޅަ ކޮއްޓި ކޮއްޓާ ބޯޅަ މިހާރު މިވަނީ އޮންޑޯޑަށް ލިބިފަ. އޮންޑޯޑް ޖައްސާލި ބޯޅަ ސައްޕެއަށް. ސައްޕެ ޖައްސާލި ބޯޅަ އަބްދުއް ނާސިރު، އަބްދުއް ނާސިރު. އަބްދުއް ނާސިރު ބޯޅަ ހިފައިގެން ކުރިއަށް ދެވޭތޯ މި ބަލަނީ. އަބްދު ބޯޅަ ހޯދާ ރިޝީނަށް، އަނެއްކާ ދަމޭއަށް. ދަމޭ އަނެއްކާ ރިޝީނަށް މަޑުމަޑުން ޖައްސާ، ރިޝީން ކުރިއަށް ބޯޅަ މި ގެންދަނީ، ދަމޭއަށް ޖައްސާލި، ދަމޭ މަޑުމަޑުން ކުރިއަށް ޖައްސާލި ބޯޅަ. އެހެން ނަމަވެސް އިދިކޮޅު ކުޅުންތެރި އޮންޑޯޑް، އޮންޑޯޑް ހަސީބަށް، ހަސީބް ރިޝީން. އަބްދު ބޯޅަ ކޮންޓްރޯލް ކުރަމުން ތެރޭގަ މަތީ، މަތީ ފަރާތުން ބޯޅަ ބޭރުވެފަ. ބޯޅަ ކުރިއަށް މި ފޮނުވާލަނީ އޮންޑޯޑް. އޮންޑޯޑް ކުރިއަށް ފޮނުވާލި ބޯޅަ ހަސީބް ކޮންޓްރޯލް ކުރި. އެހެންނަމަ ދަމޭ ބޯޅަ ލިބުނީ، ދަމޭ ރިޝީނަށް. ރިޝީން އައްދުއަށް. އައްދު. ހަސީބު. ހަސީބު ކާރި. ހަސީބު ޖައްސާލި ބޯޅަ ސައްޕެ، ސައްޕެ އަނެއްކާ ހަސީބު. ބޯޅަ ރިޝީނަށް ލިބުނީ. އައްދު. އައްދު ދަމޭއަށް. އައްދު ބޯޅަ ދީފަ އައްދު އަނެއްކާ ހާޒިމަށް، ހާޒިމް އަނެއްކާ އައްދުއަށް ޖައްސާލައިފި. ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ. އޮންޑޯޑް ކުރިއަށް ފޮނުވާލި ބޯޅަ މެދު ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބޯޅަ މެލަނީ ޕޮލިސް ޓީމުގެ ރިޝީން. ބޯޅަ ކުރިއަށް ފޮނުވާލައިފި ދަމޭއަށް. ދަމޭ ކުރިއަށް މި ގެންދަނީ މަޑުމަޑުން ގޯލަށް ދިމާލަށް މި ގެންދަނީ. އައްދު އެތާ ކުރި، އައްދު ބޯޅަ ދީފި. އައްދު ބޯޅަ ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން މިއަދުގެ ތިންވަނަ ލަނޑު. މިއަދު ޕޮލިސް ޓީމު ތިންވަނަ ލަނޑު މި ކާމިޔާބު ކޮށްދީ އައްދު. ޕޮލިސް ޓީމުގެ ތިންވަނަ ލަނޑު މިއަދު މި ކާމިޔާބު ކޮށްދިނީ އައްދު. ފެނަކަ ޓީމަށް އަދި އެހެންނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. އޮންޑޯޑް. ސައްޕެ. ސައްޕެ މަންޑެއަށް. މަންޑެ އަނެއްކާ ސައްޕެ ޖައްސާލައި މަޑުމަޑުން ސައްޕެ ބޯޅަ ގެންގުޅެނީ. ސައްޕެ ޖެހި ބޯޅަ ހާޒިމް ގަޔަށް، ހާޒިމް ކޮންޓްރޯލްކޮށް ބޯޅަ ހޯދައިފި. ބޯޅަ އައްދުނާއަށް، އައްދުއަށް ބޯޅަ މިދިޔަ، އައްދުއަށް ބޯޅަ ލިބިއްޖެ، އައްދު ނައްޓާލާ ކުރިއަށް ގެންދެވޭތޯ ބަލާއިފަ. ދެ ކުޅުންތެރިން، ތިން ކުޅުންތެރިން އެބަ ތިބި ބޯޅަ މެދު ފަރާތުން ބޭރުވެފަ. އެ ލަނޑު މި ލިބިނީ ޕޮލިސް ޓީމަށް. ކުރިއަށް ފޮނުވާލަނީ އައްދު. އައްދު ފޮނުވާލި ބޯޅަ ވަރަށް ރީއްޗަށް ގޯލް ކުރިމަތި. ލަނޑެއް ޖަހާނެ ފުރުސަތެއް ހާޒިމަށް ލިބުނު. އެހެންނަމަވެސް ބޯޅަ މާ ތަންކޮޅެއް ލަސްވީ، ބޯޅަ މަތީ އަނެއްކާވެސް ގޯލް ކައިރިން ބޭރުވެފަ. ގޯލާ ދިމާއަށް ރިޝީން ބޯޅަ ފޮނުވާލި، އެހެންނަމަވެސް ކީޕަރު ފަޔަށް ދިޔަ ބޯޅަ މަތަވީ. ކީޕަރު ބޯޅަ އެއްލީ ރިޝީނަށް، ޕޮލިސް ޓީމް ފަރާތުން ރިޝީނަށް ބޯޅަ އެއްލީ ދަމޭ. ދަމޭ ނަގާ އައްދު މަޑުމަޑުން ޖެހި އައްދު އަނެއްކާ ދަމޭ ޖައްސާލާ ކުރިއަށް މި ގެންދަނީ. ވަރަށް ރީތިކޮށް ހާޒިމް އަނެއްކާވެސް ލަނޑެއް ޖަހާފި. މަންމަ އިންޓަރނޭޝަނަލް ގޯލެއް، ވަރަށް ސަޅި ގޯލެއް މި ޖެހީ. ހާޒިމް. ހާޒިމް ގޯލެއް ޖަހައި ހަތަރު ލަނޑު. ހަތަރު ލަނޑު މިހާރު ޕޮލިސް ޓީމް މި ކާމިޔާބު ކުރީ. ފެނަކަ ޓީމަށް އަދި ލަނޑެއް ކާމިޔާބު ގޮތަށް ނުވެ. ބޯޅަ މެދުރޮނގުން ބާވާ ކޮއްޓި، ކޮއްޓި ބޯޅަ އޮންޑޯޑަށް. އޮންޑޯޑް ބޯޅަ މަތީ ހުޅަނގު ފަރާތުން ބޭރުފަށް ބޯޅަ ކުރިއަށް ފޮނުވާލީ ޕޮލިސް ޓީމްގެ ދަނބޭ. ދަނބޭ މި ޖައްސާލީ އަދުވަށް، އަދު އަނެއްކާ ދަނބޭއަށް. ދަނބޭ ރިޝީނަށް. އެހެންނަމަވެސް، މަންޑޭ ޖެހި ބޯޅަ މަތީ، އިރުމަތީ ފަރާތުން ބޭރަށް ކުރިއަށް ހޮއިލަނީ ރިޝީން. ކުރިއަށް ފޮނުވާލީ ރިޝީން ބޯޅަ ބަންދަ ހާޒިމަށް. ހާޒިމް އަނެއްކާ ސީދާ ގޯލަށް ހަމައަށް ޖެހި. އެހެންނަމަވެސް ކުޅުންތެރިއެއްގެ ޖެހި ބޯޅަ މަތީ އުތުރު ފަރާތުން ބޭރުވެފަ. ކޯނަރަކަށް. ކޯނަރ ނަގަން ގޮސް މިހުރީ ރިޝީން. ރިޝީން މަޑުމަޑުން ކޯނަރ ޖައްސާލީ ދަނބެއަށް، ދަނބެ އައްދުއަށް ޖައްސާލަން އެބައުޅޭ. އެހެންނަމަވެސް ނުޖައްސާލީ. އައްދުއަށް ޖައްސާލީ، އައްދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޖަހަން އުޅެނިކޮށް އޮންޑޯޑް ފައިގަ ޖެހިފަ މިވަނީ އަނެއްކާ އުތުރު އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ކުރިއަށް ފޮނުވާލީ، އައްދު ބޯޅަ ފޮނުވާލީ. އައްދު ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަނބެއަށް. ދަނބެ ވަރަށް ރީތިކޮށް ކޮށްޓާލާފަ އައްދު ބޯޅަ ދީފި. ބޯޅަ މަތީ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ރިޝީން މެދުތެރެ ވެދެން އައި ހިސާބުން ޖެހި ބޯޅަ ގޯލާ ދިމާލަށް. އެހެންނަމަވެސް ގޯލަށް ވަންނަ ގޮތެއް ނުވި. ޓައިމް އައުޓެއް މިނެގީ ފެނަކަ ޓީމުން. މިހާރުގެ ސްކޯއަކީ ސްކޯ ބޯޑު 4-0. ޕޮލިސް 4، ފެނަކައިން އަދި ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ ގޯލެއް މި. ކުޅި ބެލުންތެރިންގެ ސަމާލުކަމަށް ދަންނަވަން. ދަނޑު ހަޑިވާ ޒާތުގެ އެއްވެސް ކުނިކޮޅެއް ދަނޑަށް އެއްވެސް ބޭފުޅަކު ނޭޅުމަށް ދަންނަވަން. ކުނި އަޅުއްވާނީ ކުނި އެޅުމަށް ހާއްސަ ކުރެވިފައިވާ ޑަސްބިންއަށް. ދެފަރާތު އަދި ޑަސްބިން ބެހެއްޓިފައިވާނެ. ކޮންމެ ބޭފުޅަކު ކުނި އަޅަން ވެއްޖެ ނަމަ، ޑަސްބިން ކައިރިއަށް ގޮސް ޑަސްބިންއަށް ކުނި އެޅުއްވުން އެދެން. މިއަދުގެ އަނެއްކާވެސް ކުޅުން މި ފެށުނީ ޓައިމް އައުޓަށް ފަހު. މިހާރު ވަރަށް ރީއްޗަށް އައްދު އެއްލި ބޯޅައެއް. އެހެންނަމަވެސް އަކުރަމް ފަޔާ ޖެއްސޭ ގޮތެއް ނުވި. އަނެއްކާވެސް ކީޕަރު ބޯޅަ މި އެއްލީ މަންޑޭއަށް. މަންޑޭ ހާޒިމް ކައިރިން ނައްޓާލާގެން ދޭތޯ ބަލަނީ. މަންޑޭ ނައިކޭ. މަންޑޭ ގޯލަށް ޖެހޭތޯ ބެލި. އެހެންނަމަވެސް ގޯލަށް ސީދާ ވާގޮތެއް ނުވި. މަތީ ދެކުނު ފަރާތުން ބޯޅަ ބޭރުވެފަ. ކީޕަރު ބޯޅަ މި އެއްލަނީ ހާޒިމަށް. ހާޒިމް އަނެއްކާވެސް އައްދުއަށް. އައްދު އަކުރަމަށް ޖައްސާލި ބޯޅަ އަކުރަމް ފައިގަ ޖެހި މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ދަނބެ ބޮލުން ކޮންޓްރޯލް ކުރި ބޯޅަ ކޮންޓްރޯލް ކޮށް ހާޒިމަށް ޖެއްސި. ހާޒިމް ކައިރީ ހުރި މަންޑޭ، މަންޑޭ ބޯޅަ ކޮންޓްރޯލް ހޯދާ ނައިކޭ ގޯލް ކުރިމަތިން އަނެއްކާވެސް މަންޑޭ. މަންޑޭ ފައިގަ ޖައްސާ ބޯޅަ ކޮންޓްރޯލް ކުރަން އުޅުމުގެ ތެރޭގަ މަތީ އަނެއްކާވެސް ބޭރުވެފަ. މަންޑޭ ކުރިއަށް ފޮނުވާލަނީ. މަންޑޭ ފޮނުވާލި ބޯޅަ ނައިކޭ ޖެހޭތޯ ބަލާ. އެހެންނަމަވެސް އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ވަނީ ބޯޅަ ބޭރުވެފަ. ނައިކޭ ބޯޅަ ފޮނުވާލަނީ. މަންޑޭ ޖަހަން ރަނގަޅު ފުރުސަތެއް ލިބުނު. އެހެންނަމަވެސް ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. އަކުރަމަށް ބޯޅަ މި ލިބުނީ. އަކުރަމް ދިފާއުކޮށް ކުރިއަށް މި ގެންނަނީ ބޯޅަ. އަކުރަމް އައްދުއަށް، އައްދު ވަރަށް ހުސްކޮށް މި ދަނީ. ދެ ކުޅުންތެރިން އެބަ ތިބި. ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ކުރިއަށް ގޯލާ ދިމާއަށް ފޮނުވާލެވޭނެ ގޮތެއް ނުވި. ބޯޅަ މިދިޔައީ ބޭރަށް. އަކްރަމަށް ހުސްކޮށް ލިބުނު ބޯޅަ. އެހެންނަމަވެސް ބޯޅަ ދިމާވާ ގޮތެއް ނުވި. މަންޑޭ ނައިކޭއަށް ޖެއްސި. އެހެންނަމަވެސް ނައިކޭ ފައިގަ ބޯޅަ ނުޖެހި ދިޔަ ގޮތަށް މިދިޔައީ ބޯޅަ ބޭރަށް. ގެއްލުން މި ލިބުނީ ޕޮލިސް ޓީމަށް. ޕޮލިސް ޓީމް ބޯޅަ އެއްލީ ހާޒިމް އެއްލި ބޯޅަ ދަމޭ، ދަމޭ. އަނެއްކާވެސް ހާޒިމް މަޑު ބޯޅަ ޖައްސާލާ، ހާޒިމް މަންޑޭ ކައިރި ނައްޓާލާފަ އައްދު މިދިނީ، އައްދު ކުރިއަށް މި ގެންދަނީ ބޯޅަ. އަކުރަމް އެ ފަރާތުގަ އެބައޮތް. ޖެހޭނަ ވަރަށް ރީތި ފުރުސަތުތަކެއް މި ލިބުނީ ޖަހަން. އެހެންނަމަވެސް ދަމޭ އަކުރަމާ ދެމީހުން ވެސް ވައްދާ ނުލެވުނު. މަންޑޭ ބޯޅަ ލިބިގެން މަންޑޭ މި ގެންދަނީ ގޯލާ ދިމާލަށް. މަންޑޭ ނައިކޭ ދިން ބޯޅަ، ނައިކޭ ލިބޭ ގޮތެއް ނުވި ބޯޅަ މަތި ގޯލް ކައިރި ބޭރު ބޯޅަ ކީޕަރު ދިން ބޯޅަ. ހާޒިމްއަށް، ހާޒިމް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ އައްދުއަށް، އައްދު މަޑު ބޯޅަ އައްދު މި ޖެހީ ދަމޭއަށް، ދަމޭ ކޮންޓްރޯލް ކޮށްފަ މި ގެންދަނީ ގޯލާ ދިމާލަށް. އަކުރަމް ބޯޅަ ދީ ގޯލާ ދިމާލަށް، އެހެންނަމަވެސް ކީޕަރު ފައިގަ ޖެހިފަ ބޯޅަ މި ދީ އިރުމަތި ފަރާތުން ބޭރަށް. ބޯޅަ މިހާރު މިވަނީ އިރުމަތި ފަރާތުން ބޭރުވެފަ. ދަމޭ، ދަމޭ އެއްލި ބޯޅަ އައްދުއަށް. ދަމޭ ފޮނުވާލި ބޯޅަ އައްދު، އަނެއްކާ ދަމޭ މި ގެންގޮނީ ބޯޅަ ހާޒިމްއަށް. ހާޒިމް އަނެއްކާ ދަމޭއަށް، ކައިރީގަ އަބްދުއް ނާސިރު އެބަހުރި، އަނެއްކާ ހާޒިމްއަށް، އަނެއްކާ ދަމޭއަށް. އައްދުއަށް. އޮންޑޯޑަށް ބޯޅަ ލިބިގެން އެއްވެސް ކުޅުންތެރިއެއް ނެތް، ހުސް ކުރެއްޖެ ޖަހާލި ގޯލާ ދިމާލަށް، ކީޕަރ އަތުގަ ޖެހިފަ ދިޔައީ ބޭރަށް. މަތިން، ގޯލް މަތިން މިދިޔަ ބޭރަށް. ވަރަށް ރީއްޗަށް ފުރުސަތު ލިބުނު، އެހެންނަމަވެސް ތިރިން ޖެހިނަމަ ވަނީ މަތިން މިދިޔަ ބޯޅަ. ތިރިން ޖެހިނަމަ ވަނީ ބޯޅަ މިދިޔަ ބޭރަށް. ބޯޅަ ކޯނަރަކަށް ދިޔައީ. ސައްޕެ ބޯޅަ ޖެހޭތޯ ބެލި، އެހެންނަމަވެސް ކީޕަރ ދިފާ އަނެއްކާވެސް މިދިޔައީ ކޯނަރަކަށް. އަނެއްކާވެސް ބޯޅަ މިނަގަނީ އަބްދުއް ނާސިރު. ކޯނަރ މިނަގަނީ އަބްދުއް ނާސިރު. ގޯލާ ދިމާލަށް ފޮނުވާލި ބޯޅަ. އައްދު، އައްދު ބޯޅަ ހޯދާފި. ކުޅުންތެރިޔަކު ނެތުމުން ސޯމެތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރުވެފަ. ބޯޅަ އެއްލުން މި ލިބުނީ. ސައްޕެ، ސައްޕެ. އަނެއްކާވެސް މަތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ސައްޕެ ބޯޅަ ޖެހޭ ގޮތެއް ނުވި، އެހެންނަމަވެސް މަތީ ބޭރުވެފަ. ކޯނަރަކަށް ބޭރުވި. ކޯނަރ، ކޯނަރ. އިނގިރޯގު ދަނޑިއާ އެއްވަރު ކުރު، އިނގިރޯގު ދަނޑިއާ އެއްވަރު ކުރު ގޯލު. ބޯޅަ ކުރިއަށް ފޮނުވާލި ސައްޕެ ގޯލް ކައިރި. ކޯނަރު. ގޯލާ ދިމާލަށް ދަމޭ ޖެހި، އެހެންނަމަވެސް ބައިކޮޅަށް ޖެހި. އައްދު، އައްދު ދަމޭ ޖައްސާލަފި. ދަމު އަނެއްކާ އައްދު، އައްދު މަޑުމަޑު ކުރިއަށް މި ގެންދަނީ އައްދު. ހުސްކޮށް އޮތް ބޯޅަ ޖަހާފި ގޯލާ ދިމާ، އެހެންނަމަވެސް ނުވޭ. ގޯލަށް ސީދާ ވާގޮތެއް ނުވި، ޖަހާނެ ފުރުސަތެއް ލިބިފަ މިދިޔަ އަނެއްކާވެސް އަހުސަން. އަބްދުއް ނާސިރު، އަބްދުއް ނާސިރު. އޮންނޯޑަށް. ގޯލް ކައިރި މި ދެކުނު ފަރާތުން ގޯލް ކައިރި ބޭރު. ކޯނަރަކަށް މިދިޔައީ، ބައި ކުޅުންތެރިއެއްގެ ފައިގަ ޖެހިފަ މިދިޔައީ ކޯނަރަކަށް. ކޯނަރ ނަގަނީ އަބްދުއް ނާސިރު. އަބްދުއް ނާސިރު ނެގި ބޯޅަ އޮންޑޯޑަށް، އޮންޑޯޑް ގޯލާ ދިމާލަށް ޖަހަން އުޅުނު، އެހެންނަމަވެސް ނުޖެހުނު. އޮންޑޯޑް އަތުގަ ޖެހުނު ކަމަށް މިވަނީ. ފުރަތަމަ ހާފް ނިމިގެން މިދިޔަ ރެފްރީ ކަށިގަނޑާއެކު. މިއަދުގެ ސްކޯއަކީ ޕޮލިސް ޓީމް 4، ފެނަކައިން އަދި ކާމިޔާބު ކުރެވޭ ގޮތަށް ނުވޭ ލަނޑެއް މި. މިއަދުގެ ކުޅުމަކީ ވެސް ވަރަށް ރީތި ކުޅުމެއް. އެހެންނަމަވެސް ރިކަވަރީ. ރަޝީދު ހުރަސް އަޅާ ބޯޅަ މިހާރު މަތީ ބޭރުވެފަ. އިރުމަތީ ފަރާތުން ބޯޅަ މަތީ ބޭރުވެފަ. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ނައިކޭ. ނައިކޭ ފޮނުވާލި ބޯޅަ. އެހެންނަމަވެސް ނައިކޭ ފޮނުވާލި ބޯޅަ މި ލިބުނީ ޕޮލިސް ޓީމުގެ އަހުސަން އާޒިމަށް. އަބްދުލް ނާސިރު ބޯޅަ ދިފާއުކޮށްފައި މަތީ ފަރާތުން މަތީ ބޯޅަ ބޭރުވެފަ. މިހާރުގެ ސްކޯއަކީ ޕޮލިސް ޓީމް ހަތަރު ލަނޑު، ފެނަކައިން އަށް ލަނޑަކާ މިހާރު ކުރިއަށް އޮތީ. ވަރަށް ބާރަށް ބޯޅަ އަދި ގޯލާ ދިމާއަށް ޖެހި ސީދާ ގޯލް ކުރިމަތިން ޖެހުމުން ކީޕަރު ބޯޅަ އެއްލި ބޯޅަ ޕޮލިސް ހާފްގެ ތެރޭ ކީޕަރަށް. ކީޕަރު އަނެއްކާވެސް ބޯޅަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް އަކުރު ކީޕަރަށް. އެއްލި ބޯޅަ މެތި ސައްޕޭ ދީފަ، ސައްޕޭ އެއްލި ބޯޅަ. ސައްޕޭ ނައިކޭ ދެވޭތޯ މަސައްކަތް ކުރި، އެހެންނަމަވެސް ނައިކޭ ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ސައްޕެ ކުރިއަށް ފޮނުވާނީ. ސައްޕެ ފޮނުވާލި ބޯޅަ އަބްދުލް ނާސިރު ކޮންޓްރޯލް. ސައްޕެ. ސައްޕެ ނައިކޭ. ސައްޕެ ގޯލަށް ފޮނުވާލި، އެހެންނަމަވެސް ބޯޅަ ސީދާ ވާގޮތެއް ނުވެ މިދިޔައީ ގޯލް ކައިރިން ބޭރުން. ކީޕަރު މި އެއްލަނީ ބޯޅަ. އެއްލި ބޯޅަ އޮންޑޯޑް ބޯލުގައި ޖައްސާލާފަ މިދިޔައީ އިރުމަތީ ފަރާތު ބޭރަށް. ބޯޅަ މިހާރު އިރުމަތީ ފަރާތު ބޭރަށް. ރިޝީދު ކުރިއަށް ފޮނުވާނީ. ރިޝީދު އައްދު. އައްދު ކައިރީ އަބްދުލް ނާސިރު އެބަހުރި. އައްދު ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ގޯލް ތަންކޮޅެއް ބޭރުން މިދިޔައީ. ގޯލަށް ވަންނަ ގޮތެއް ނުވި. ކީޕަރު ހުސެން ބޯޅަ އެއްލި ބޯޅަ އަބްދުންނާއަށް، އަބްދުންނާ ނައިކޭ ޖެއްސޭތޯ ބަލާ، އެހެންނަމަވެސް ދަނބޭ އެތަނަށް ވަދެގެން ނައިކޭ ޖެއްސޭ ގޮތެއް ނުވި. އޮންޑޯޑު، އޮންޑޯޑު ސައްޕެ، ސައްޕެ އަނެއްކާވެސް ނައިކޭ ޖެއްސި ބޯޅަ. ނައިކޭ ދަނބޭ ކަޓުވާލާ ގޯލާ ދިމާއަށް ގެންދިޔަ، އެހެންނަމަވެސް ކީޕަރު ހާޒިމް. ދަނބޭ ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ވަންނާނެ ގޮތެއް ނުވި. ކީޕަރު ހުސެން ބޯޅަ މި އެއްލަނީ. އެއްލި ބޯޅަ ސައްޕެ. ސައްޕެ އަބްދުންނާއި ޖެހޭތޯ ބެލި، އެހެންނަމަވެސް އަބްދުންނާއި ބޯޅަ ލިބުމުގެ ކުރިން ދަނބޭ ބޯޅަ ހޯދާ ގޯލަށް ފޮނުވާލި. ގޯލަށް ޖެހި އައްދު މިއަދުގެ ފަސްވަނަ ލަނޑު އައްދު މި ކާމިޔާބު ކޮށްދިނީ. މިހާރު ވަނީ ޕޮލިސް ޓީމް ފަސް ލަނޑު ކާމިޔާބު ކޮށްފަ. ފެނަކައިގެން ކާމިޔާބު ވަގުތުން ރެފްރީ ކަރިގަނޑާ ކަނޑަކާސް ކުޅުން ފެށިގެން މިދިޔައީ. ސައްޕެ، ސައްޕެ، ހަސީބަ، ހަސީބަ ނައިކޭ އަނެއްކާ ހަސީބަ ދެވޭތޯ ބެލި، އެހެންނަމަވެސް މިދިޔައީ ބޭރަށް. ހަސީބު ކުރިއަށް ފޮނުވާލި. އެއްލުމެއް ލިބުނީ ޕޮލިސް ޓީމަށް. ފޮނުވާލަނީ ރިޝީން. ދަނބޭ. ދަނބޭ މަޑުމަޑުން މި ގެންނަނީ. ދަނބޭ ރިޝީނަށް، ރިޝީން އައްދު އެތާ ހުރި، އައްދު ހަދާ ބޯޅަ ޖެހޭ ގޮތަށް މިއޮތީ ދެކުނު ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. ގޯލް ކީޕަރު ބޯޅަ ކުރިއަށް ފޮނުވާލި، ދަނބޭ ފަޔާ ޖައްސާ ބޯޅަ މިދިޔައީ ބޭރަށް. އޮންޑޯޑު ހަސީބު ޖައްސާލި ބޯޅަ އޮންޑޯޑު، އޮންޑޯޑު އަނެއްކާވެސް ނައިކޭ ޖައްސާލި، ނައިކޭ ގޯލާ ދިމާއަށް ޖެހޭތޯ. ނައިކޭ އަނެއްކާ އޮންޑޯޑަށް ޕާސް ކުރީ، އޮންޑޯޑު ގޯލާ ދިމާއަށް ޖެހި. އެތަން ހަސީބު ފަޔާ ބޯޅަ ޖެހި، އެހެންނަމަވެސް ރިޝީން ބޯޅަ ހޯދި. ހަސީބު ފަޔާ ޖެހި ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބޯޅަ މިހާރު މިވަނީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ކުރިއަށް ފޮނުވާލީ ރިޝީން. ރިޝީން ފޮނުވާލި ބޯޅަ ދަނބޭ. ދަނބޭ މަޑުމަޑުން ކޮށްޓާލާ ގޮސް އަނެއްކާ ރިޝީން ބޯޅަ ޕާސް ކޮށްލާ. ރިޝީން ކުރިއަށް މި ގެންދަނީ. ކުރިއަށް ހާޒިމް އެބަ، ހާޒިމަށް ބޯޅަ ލިބިއްޖެ ހާޒިމް. ހާޒިމް އަނެއްކާ ރިޝީނަށް. ރިޝީން އައްދު. ގޯލް ކުރިމަތީގެ ބޯޅަ މި އަނބުރަނީ. ގޯލް ވަރަށް ރީތިކޮށް ގޯލަށް ޖަހައިގެން އަނެއްކާވެސް އަނެއް ލަނޑު މި ކާމިޔާބު ކޮށްދިނީ 77 ނަމްބަރު ހާޒިމް. ވަރަށް ރީތިކޮށް ޖެހި ލަނޑެއް ހާޒިމް މި ގޯލަށް ފޮނުވާލި ބޯޅައަކުން މިއަދުގެ ހަވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. މެދުރޮނގުން ބޯޅަ ކޮށްޓި ބޯޅަ ހުސެން، ހުސެން ސައްޕެ، ސައްޕެ އަނެއްކާވެސް މަންޑޭއަށް، މަންޑޭ މަޑުމަޑުން ބޯޅަ ހުސެން ފޮނުވާލި، ހުސެން ކޮންޓްރޯލް ކޮށްލާފަ އަނެއްކާވެސް ހުސެން ސައްޕެ ދެވޭތޯ ބެލި، އެހެން ސައްޕެ ފަޔާ ބޯޅަ ޖެހޭ ގޮތެއް ނުވި، ކިރިޔާ ހަމަ ގޯލަށް ނުވަދެ މިދިޔައީ. ކޯނަރަކަށް މިދިޔައީ. ބޯޅަ ފަޔާ ޖެހުމުގެ ސަބަބުން ބައެއް ކައުންޓަރެއް ފަޔާ ޖެހި ކޯނަރަކަށް މިދިޔައީ. ކޯނަރ މި ނަގަނީ. އަކަސް މިދިޔައީ ކޯނަރަކަށް ބޯޅަ މިދިޔައީ. ކޯނަރ ނެގުމަށް އައްދު އެބުރި ގޮސް. އައްދު ކޯނަރ ނަގާފި، އެއްވެސް ކުޅުންތެރިއެއްގެ ފަޔަކަށް ނުޖެހި އަނެއްކާވެސް އިރުމަތީ ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ބޯޅަ ފޮނުވާލުމަށް އާޒިމް އެބުރި ގޮސް ކުރި. ހަސީބު، ހަސީބު ކައިރީގައި އެބަހުރި ރިޝީން. ދަނބޭ، ދަނބޭ ހާޒިމަށް. އަނެއްކާ ރިޝީނަށް. ހުސެން ޖެހި ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރަށް ގޮސް ކުރިއަށް ފޮނުވާލަން މި ރިޝީން ގޮސް، ރިޝީން ކުރިއަށް ފޮނުވާލި ބޯޅަ ހާޒިމަށް، ހާޒިމް ފޮނުވާލި ބޯޅަ ދަނބޭ، ދަނބޭ މަޑުމަޑުން ކުރިއަށް މި އަންނަ ގޯލާ ދިމާއަށް ޖެހި، އެހެން ނަމަވެސް މިއޮތީ ބޭރުވެފަ. ގޯލް ކުރިމަތިން ޖެހުމެއް މި ލިބުނީ. ގޯލް ކުރިމަތިން ކުރިއަށް ފޮނުވާލުމަށް ހުސެން ކީޕަރު ބޯޅަ އެއްލާފި. ރެފްރީ ކަށިގަނޑު އަޅާ ބޯޅަ އަނެއްކާވެސް ކުރިން އޮތް ތަނަށް އެބަ ގެންދޭ. ޖެހުމެއް މި ލިބުނީ ޕޮލިސް ޓީމަށް. ފައުލް ދެއްކުމުން ސަބަބުން ޖެހުމެއް މި ލިބުނީ ޕޮލިސް ޓީމަށް. ޕޮލިސް ޓީމުން ބޯޅަ ފޮނުވާ މިލަނީ ސީދާ ގޯލާ ދިމާޔަށް ކަންނޭ ޖަހަނީ. އައްދު ޖަހަން ގޮސް މިރޭ އައްދު ވަރަށް މަޑުމަޑުން ޖެހި ބޯޅަ ހަސީބް ބޯޅަ ކައިރީގަ ޖެހުމެއް ތެނަކާ ސުމަ ގޮރާތު ބޯޅަ ބޭރަށް ގޮސް އެއްލުން މި ލިބުނީ ޕޮލިސް ޓީމަށް. ރިޝީން ކުރިއަށް މި ފޮނުވާނީ އައްދުއަށް، އައްދު އަނެއްކާ ރިޝީންއަށް. ރިޝީން ހާޒިމަށް، ހާޒިމް ރިޝީންއަށް. އައްދު އެތަނުން ބޯޅަ ހޯދާފަ ދަބެޔަށް ބޯޅަ. ދަބެ ހާޒިމަށް، ހާޒިމް ރިޝީންއަށް. ޖެހޭ ގޮތެއް ނުވި. ރިޝީން ބޯޅަ ޖެހޭތޯ ވަރަށް މަސައްކަތް ކުރި ނަމަވެސް ކުޅުންތެރިއެއްގެ ފައިގަ ޖެހިފަ މެތި ވެއްޓިފަ. ދިފާއީ ކުޅުންތެރިއެއްގެ ފައިގަ ޖެހިފަ މެތި ވެއްޓިފަ. މަޑުމަޑުން ތެދުވެގެން މިހާރު ހިނގާލާފަ އެބައާދޭ ކުރިއަށް. ޖެހުމެއް މި ލިބުނީ ޕޮލިސް ޓީމަށް. ބޯޅަ ޖެހުމަށް އެވަރު ކެޕްޓަން އައްދު. ޕޮލިސް ޓީމުގެ ކެޕްޓަން އައްދު ބޯޅަ ކުރިއަށް ފޮނުވާލީ. ވަރަށް މަޑުމަޑުން ޖެހި ދަނބެ، ދަނބެ ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް. މަންޑޭގެ ޖެހި މިދީ ބޭރަށް. ހުޅަނގު ފަރާތުން ބޭރު ބޯޅަ މި އައްދު ކުރިއަށް ފޮނުވާލަނީ. އައްދު ޖެހި ބޯޅަ އަނެއްކާ ރިޝީން، ރިޝީން އައްދު، ހާޒިމް އަނެއްކާ ބޯޅަ ޖެހިގެން މިއަދުގެ ހަތްވަނަ ލަނޑު ޕޮލިސް މި ކާމިޔާބު ކުރީ. ވަރަށް ލަނޑު ތިޔާގި ދުވަހެއް. ބޯޅަ މިހާރު މެދުރޮނގު ބާއްވާލަނީ. ބޯޅަ ކުރަން ޖައްސާލި ބޯޅަ އަބްދުލް ނާސިރު، އަބްދުލް ނާސިރު ބައިކޮޅަށް ޖައްސާލި ބޯޅަ ހަސީބަށް، ހަސީބު، ހަސީބު މަންޑޭއަށް، މަންޑޭ ދަނބެ ކަޓުވާލާ އަބްދުލް ނާސިރަށް ދީފި. އަބްދުލް ނާސިރު ގޯލާ ދިމާއަށް ޖެހި ބޯޅަ އެހެންނަމަވެސް އިރުމަތީ ފަރާތުން ގޯލުގެ ބޭރުން ވި. އައްދު ބޯޅަ ހޯދައިފި އެހެންނަމަވެސް ސައްޕެ ފަޔަށް ޖެހިފަ ބޯޅަ މި ބޭރަށް ފަރާތުން ބޯޅަ މި ފޮނުވާލަނީ އައްދު. ޕޮލިސް ޓީމުގެ އައްދު، އައްދު ހާޒިމަށް، ހާޒިމް އަނެއްކާ އައްދުއަށް، އައްދު ހާޒިމަށް. ހާޒިމް ދަނބެ ބުރި، ހާޒިމް ބުރި. އެހެންނަމަވެސް އަބްދުލް ނާސިރު ބޯޅަ ހޯދާ ކުރިއަށް މި ގެންދަނީ. އައްދު، ހާޒިމް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ ދިމާއަށް ދިޔަ ގޯލް މަތިން މިދިޔައީ. ގޯލާ ސީދާ ވާގޮތެއް ނުވި ތަންކޮޅެއް މަތިވި. ހުސެން ބޯޅަ އެއްލާފި. އެއްލި ބޯޅަ އަބްދުލް ނާސިރު ލިބޭތޯ ބަލާއި އަބްދުލް ނާސިރު ބޯޅަ ހޯދާފި. އަބްދުލް ނާސިރު ކައިރީގަ އަހުޒަމް އެބަހުރި. ނައިކޭ ބޯޅަ ލިބިއްޖެ. ނައިކޭ ފޮނުވާ އެހެން ނަމަވެސް އަބްދުލް ނާސިރު ބޯޅަ ލިބިއްޖެ. އަބްދުލް ނާސިރު ސައްޕެއަށް. ސައްޕެ ނައިކޭއަށް. ނައިކޭ، ސައްޕެ ޖެހި ބޯޅަ ހާޒިމް ތާ ޖެހި މަޑުވި އެހެން އަނެއްކާވެސް އަހުޒަމް. ހާޒިމް. ހާޒިމް އައްދު، އައްދު ހަސަން. ހާޒިމް ޖެހި ބޯޅަ ގޯލް ޖެހި ބޯޅަ އެހެން ނަމަވެސް ކީޕަރު ފަޔަށް ޖެހިފަ މި ނިކުތީ ބޭރަށް. އަހުޒަމް، ހާޒިމް އަނެއްކާވެސް ހާޒިމް އައްދުއަށް ދިން ބޯޅަ. ގޯލަށް ޖެހޭތޯ އަހުޒަމް ވަރަށް މަސައްކަތް ކުރި ބޯޅަ ޖެހޭތޯ އެހެން ނަމަވެސް ކީޕަރު ދިފާއުކޮށްފަ ބޭރު މި ބޭރަށް. ކޯނަރެއް، ކޯނަރެއް. ކޯނަރަކަށް މިދިޔައީ. ކޯނަރ މި ނަގަނީ އަހުސަން. އަހުސަން ނެގި ބޯޅަ ހާޒިމް ހުސްފައި މެދު. އެއްލުސަން ބޯޅަ މި ނަގާ ދަނބެއަށް ބޯޅަ މި ލިބުނީ ކުޅުމުގެ ތެރެއިން ދަނބެ ވަންވަނު. ދަނބެ ކުރިމަތީގަ ނައިކޭ ބުރި، ނައިކޭ ނައްޓާލާފަ ހާޒިމަށް ބޯޅަ ދެނީ. ހާޒިމް މަޑުމަޑު ކުރިއަށް ގެންދަނީ ދަނބެއަށް. އަނެއްކާ ދަނބެ އައްދު ކައިރިއަށް ހުރި. އައްދުއަށް ބޯޅަ ދީފި، އައްދު މަޑުމަޑު ގޯލަށް. ދަނބެއަށް ބޯޅަ މި ލިބުނީ. އެހެންނަމަވެސް އިދިކޮޅު ދިފާއީ ކުޅުންތެރިން ނައިކޭ، ނައިކޭ ބޯޅަ މި ގެންދަނީ. އައްދު، އައްދު ބޯޅަ ލިބިއްޖެ އައްދު. އައްދު ވަރަށް ރީތިކޮށް ކޮށްޓާލާ ގޯލަށް ޖެހި ބޯޅަ އެހެންނަމަ ދަނޑީގަ ޖެހިފަ މިދިޔައީ ބޭރަށް. އައްދު ވަރަށް ރީއްޗަށް ޖެހި ބޯޅަ ގޯލް ދަނޑީގަ ޖެހިފަ މިދިޔައީ ބޭރަށް. އައްދު އަނެއްކާ ކުރިއަށް ފޮނުވާލާފި. ދަނބެއަށް. ދަނބެ ހާޒިމަށް ފޮނުވާލި. ހާޒިމް އަނެއްކާ އައްދުއަށް. ހުސޭން ވަރަށް ހުޝިޔާރުކަމާއެކީ ކީޕަރު ބޯޅަ ހިފާ އެއްލި ބޯޅަ ނައިކޭއަށް، ނައިކޭ މި ގެންދަނީ ގޯލާ ދިމާއަށް. މަންޑޭ ސުބުދުވެ ފަރާތުން. މަންޑޭ ފައިގަ ބޯޅަ ޖެހީމަ ކީޕަރ މަޑުމަޑު ކީޕަރ ބޯޅަ ކާމިޔާބު ކީޕަރ ހޯދާފަ. އަނެއްކާ ހާޒިމަށް ފޮނުވާލި، ހާޒިމް ސައްޕެ އަތުން ބޯޅަ ނައްޓާފަ ކުރިއަށް މި ގެންދަނީ އަބްދުއަށް. ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ތިން ހަތަރު ކުޅުންތެރިންގެ ފައިގަ ޖެހި ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. އައްދު، އައްދު ހާޒިމަށް، އަނެއްކާވެސް ހާޒިމް ބޯޅަ ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ގޯލާ ސީދާ ނުވެ މިދިޔައީ ބޭރަށް. ކީޕަރ ހުސެން ބޯޅަ މި އެއްލި، އެއްލި ބޯޅަ މަންޑޭ، މަންޑޭ ބޯޅަ ލިބިއްޖެ، މަންޑޭ މަޑުމަޑުން މި ގެންދަނީ ކުރިއަށް. މަންޑޭ ކައިރީގަ ހާޒިމް އެބައި ބަލަހައްޓައިގެން. އޮންޑޯޑު މަންޑޭ، އޮންޑޯޑު އަނެއްކާވެސް މަންޑޭ ޖައްސާފި. މަންޑޭ، މަންޑޭ ގޯލަށް ޖެހި، އެހެންނަމަވެސް ގޯލަށް ސީދާ ވާގޮތެއް ނުވި، މިދިޔައީ ހުޅަނގު ފަރާތުން ގޯލުގެ ހުޅަނގު ފަރާތުން ބޭރަށް. ކީޕަރ ބޯޅަ މި އެއްލި، އެއްލި ބޯޅަ، ބޯޅަ ސީދާ ގޯލަށް ޖަހައިގެން އަނެއްކާވެސް އަނެއް ލަނޑު މި ކާމިޔާބު ކުރީ ކީޕަރ ކެޕްޓަން އައްދު. އަނެއްކާވެސް އެމީހުން އަށްވަނަ ލަނޑު މި ހޯދަ ދިނީ. އަށްވަނަ ލަނޑު ހޯދަ މި ދިނީ ކެޕްޓަން އައްދު. މެދުރޮނގު ބާބާ މަންޑޭ ކުޓި ފޮއްޓާލި ބޯޅަ. ނައިކޭ. ވަރަށް ރީތި ފުރުސަތެއް މިދިޔައީ. ކީޕަރު ކަޓުވަދާ ޖަހާނެ ފުރުސަތެއް މިދިޔައީ. އެހެންނަމަވެސް ކީޕަރުގެ އަތް ޖެހުނު ބޯޅަ މިދިޔައީ ކޯނަރަކަށް ބޭރަށް. މަންޑޭ ބޯޅަ މި ނަގަނީ. މަންޑޭ ނެގި ބޯޅަ ދަނބޭ ގަޔާ ޖެހި ދަނބޭ ތަދުވެސް ވެއްޖެ ކޮންމެސް ވަރަކަށް. މަންޑޭ އަނެއްކާވެސް މި ނަގަނީ ކޯނަރު. ދަނބޭ އަނެއްކާވެސް ފައިގަ ޖައްސާފަ. ހާޒިމަށް މި ލިބުނީ. އައްދުއަށް ބޯޅަ ދޭން އުޅުނީ، އެހެންނަމަވެސް އައްދު ފައިގަ ބޯޅަ ޖެހި ތަންކޮޅެއް ބާރުވީ. ބޯޅަ ސައްޕޭ ލިބުނީ، ސައްޕޭ ކުރިއަށް މި ގެންދަނީ މަޑުމަޑުން ބޯޅަ ހާޒިމް ހުރި ކުރިމަތީގަ. ހާޒިމް ހުސެން ކީޕަރު އަރައިގެން މި އަންނަނީ، ކީޕަރު ލަނޑަށް ޖަހަން އަރައިގެން މި އަންނަނީ، ކީޕަރު ގޯލް ހުސްކޮށް އޮތީ. ކީޕަރު ގޯލް ދޫކޮށްފަ ކީޕަރު އަރައިގެން މިއައީ ލަނޑަށް ޖަހަން ވެގެން. އެހެންނަމަވެސް ވާގޮތެއް ނުވި، ފަހަރު މިދިޔައީ ހުސްކޮށް. ދަނބޭ. މިއޮތީ ބޯޅަ ބޭރުވެފަ އަނެއްކާވެސް. ކޯނަރަކަށް މިދިޔައީ. މަންޑޭ މި ފޮނުވާލި، މަންޑޭ ފޮނުވާލި ބޯޅަ ދަނބޭ ހޯދި، ދަނބޭ ހޯދައިގެން އަނެއްކާވެސް ދަނބޭ އައްދުއަށް ޖައްސާލި، އައްދު މި ގެންދަނީ މެދުރޮނގު ހުރަސްކޮށްފަ ގޯލާ ދިމާއަށް މި ގެންދަނީ. އައްދު ބޯޅަ މި އިނގުނު، އައްދު ދަނބޭ ދޭން އުޅެގެން ދަނބޭ ބޯޅަ ދީވި. ޖެހި ބޯޅަ އަނެއްކާވެސް މި ކާމިޔާބު ކުރީ. އަހުޒަމް ޖެހި ބޯޅަ، އަހުޒަމް. އަހުސަން. އަހުސަން ގޯލަށް ޖަހައިގެން މިއަދުގެ ނުވަވަނަ ލަނޑު މި ކާމިޔާބު ކޮށްދިނީ. ލަނޑު ވަރަށް ތިޔާގި. ބޯޅަ މެދުރޮނގު ބާވަ މި ކޮށްޓާލީ. މަންޑޭ ޖެހި ބޯޅަ ހުސެންއަށް މި ލިބުނީ، ހުސެން. ހުސެން ޖެހި ބޯޅަ ދަނބޭ ކޮންޓްރޯލް ކޮށްފަ ދަނބޭ، އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ހޯދައިފި. ހުސެން، ކީޕަރު ހުސެން ބޯޅަ ހޯދާފަ މި އެއްލި ބޯޅަ. އައްދު ބޯޅަ ގެންގުޅެނީ އައްދު. އައްދު ގޯލް ކައިރި ދަނބޭއަށް، ދަނބޭ އަނެއްކާވެސް އައްދު ދިން ބޯޅަ އައްދު ފައި ޖެހި ގޮތެއް ނުވި، މަތީ ދެކުނު ފަރާތުން ބޯޅަ ބޭރުވެފަ. ގޯލް ކުރިމަތިން ކުރިއަށް ފޮނުވާލަން ހުސެން ބޯޅަ ހިފައި މި އަންނަނީ މަޑުމަޑުން. ހުސެން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް މިދިޔައީ އަނެއްކޮޅުން ބޭރަށް. ކީޕަރު ޖެހި ބޯޅަ އަނެއްކޮޅުން ބޭރަށް މިދިޔައީ. ކޯނަރަކަށް މިވަނީ. ކޯނަރެއް ނޫން، ޖެހުމެއް. ހާޒިމް. ހާޒިމް ބޯޅަ ކުރިއަށް މި ގެންދަނީ. އަހުސަން ގޯލަށް ޖެހި، އެހެންނަމަވެސް ސީދާ ކީޕަރު ބޯޅަ މަތަކުރީ. މަންޑޭ އެކަނި ހުރީ، މަންޑޭ ކުރިމަތީގަ ދަނބޭ ބޯޅަ. ދަނބޭ ޖެހޭ ގޮތެއް ނުވި، އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ހޯދި، ހޯދާ ހާޒިމް. ހާޒިމް ބޯޅަ މި ގެންދަނީ، ހާޒިމް އަހުސަން. އައްދު ވަރަށް ބާރަށް ބޯޅަ ދިމާއަށް ޖެހި ގޯލެއް، އެހެންނަމަވެސް ގޯލު ކީޕަރު މަތަކުރީ، މަތަކޮށް އަނެއްކާވެސް ޖެހި. އަނެއްކާވެސް ބޭރަށް މި ކީޕަރު އެއްލި ބޯޅަ އަނެއްކާވެސް ކުޅި ބެލުންތެރިންގެ ގަޔާ ދިމާލަށް މިދިޔައީ. އައްދު މަޑުމަޑުން ޖައްސާލީ ދަނބޭއަށް، ދަނބޭ އަނެއްކާވެސް އަހުޒަމްއަށް. ހާޒިމްއަށް ޖައްސާލި ބޯޅަ ހާޒިމް އަނެއްކާވެސް ހާޒިމްއަށް ދަނބޭ. ދަނބޭ އަނެއްކާވެސް ބޯޅަ ލިބިއްޖެ. ދަނބޭ އަނެއްކާވެސް ހާޒިމްއަށް ދޭން އުޅުނު ބޯޅަ ހުސެން ހުރަސް ބޯޅަ އަނެއްކާވެސް ގެއްލިފަ އަނެއްކާވެސް އޮތީ ހާޒިމްއަށް ލިބިފަ. އައްދު، އައްދު ވަރަށް ރީތިކޮށް. އަހުސަން ވަރަށް ރީތިކޮށް ބޯޅަ ދިމާލީ، ބޯޅަ ވެސް ސީދާވާ ގޮތެއް ނުވި. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ އައްދު. އައްދު އަނެއްކާ ހާޒިމް އަނެއްކާ ވަރަށް ބާރަށް ގޯލާ ދިމާލީ، ބޯޅަ ވަންނަ ގޮތެއް ނުވި. ކީޕަރު އަނެއްކާ ހާޒިމް ބޯޅަ މަތަކޮށްފަ އައްދު ބޯޅަ ދިން، އައްދު ގޯލަށް ދެވޭތޯ ޖެހި ދެކުޅުންތެރިން ނައްޓާލާ އަނެއްކާ ދަނބެ ބޯޅަ ދިމާ ޖެހި، ބޯޅަ ވަރަށް ރީތިކޮށް ގޯލަށް ޖަހާ އަނެއް ލަނޑު. މިއަދުގެ ކިތައް ވަނަ؟ 10 ވަނަ ލަނޑު. 10 ވަނަ ލަނޑު ދަނބެ ކާމިޔާބު ކޮށްދިނީ. އެ ޓީމުގެ 10 ވަނަ ލަނޑު. ބޯޅަ މެދުރޮނގު ބާއްވާފަ ޖެހި ބޯޅަ ހުސެންއަށް. ހުސެން އޮންޑޯޑަށް ޖައްސާވި. އޮންޑޯޑަށް ޖެއްސި ބޯޅަ. މިހާރު މިއޮތީ ބޯޅަ ދެކުނު ބޯޅަ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބޯޅަ އެއްލުމަށް އަހުސަން މި އަންނަނީ މަޑުމަޑުން. އަހުސަން ބޯޅަ ކުރިއަށް މި ފޮނުވާލަނީ. ފޮނުވާލި ބޯޅަ ރިޝީނަށް. ރިޝީން ހާޒިމް ހޯދައިފަ، ހާޒިމް އަނެއްކާ އަހުސަންއަށް. އަހުސަން ހާޒިމް އަނެއްކާ އަހުސަން. އަކްރަމްއަށް ރަނގަޅު ފުރުސަތެއް މި ގެއްލުނީ، ބޯޅަ ޖަހާނެ ފުރުސަތެއް. އަކްރަމް ފައިގަ ބޯޅަ ނުޖެހުނު ދެގާތްތެރެ ބޯޅަ ވަނީ ބޭރަށް. ސައްޕެ ބޯޅަ ފޮނުވާލަނީ. ހާޒިމް. ރިޝީން. ރިޝީން ހާޒިމަށް. އަނެއްކާ ރިޝީނަށް ބޯޅަ މި ލިބުނީ. އަހުސަން. ހާޒިމް. ސައްޕެ. ސައްޕެ ޖެހި ބޯޅަ ރިޝީނަށް އަނެއްކާ މި ލިބުނީ. ރިޝީން ވަރަށް ބާރަށް ގޯލާ ދިމާ ޖަހަން އުޅޭ ހީވަނީ. ނުޖެހުނު. އޮންޑޯޑް ބޯޅަ ހޯދާވި. ރިޝީން ބޯޅަ މި ދިނީ ހާޒިމަށް. ހާޒިމް ބޯޅަ ހިފައި ހާޒިމް މަޑުމަޑުން މެދުން ވައްޓާ. އަކްރަމް ގޯލާ ދިމާ ޖެހި، އެހެންނަމަވެސް ގޯލާ ސީދާވާ ގޮތެއް ނުވި. ބޯޅަ މި ދިޔައީ ބޭރަށް. މިހާރު މެޗުގެ ގަޑިވެސް ހަމަވާ ހިސާބު މި ދަނީ. ދެ ޓީމު ކުޅުން ހައްތާ ވަނީ ފޯރި ގަދަ. އަކްރަމް އަދި ބޯޅަ އެންމެ އަކްރަމް ފައިގަ ނުޖެހުނު. އަކްރަމް ފައިގަ ނުޖެހުމުގެ ސަބަބުން ބޯޅަ މި ދިޔައީ ބޭރަށް. ހިސާބުން ރެފްރީ ކަރިކަމާއެކު މިއަދުގެ މެޗު ނިމިގެން މި ދިޔައީ. ޕޮލިސް ޓީމް 10 ލަނޑު، ފެނަކައިން މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. މި އަންނަނީ ކޮން މަގާމެއް އަންނަނީ؟ ހާޒިމް ދޯ؟ އެތަނަށް އެއްޗެއް މިއަދުގެ މޭން އޮފް ދަ މެޗަށް އިނާމު ދެއްވާނެ މިއަދުގެ ޝަރަފުވެރި މެހެމާން، ކިނބިދޫ ކޯޓުގެ ސީނިއާ އެޑްމިނިސްޓްރޭޓިވް އޮފިސަރ ސައުދުﷲ އާދަމް. މިއަދުގެ މޭން އޮފް ދަ މެޗަށް ހޮވިފައިވަނީ ޖާޒީ ނަމްބަރު 77 މުހައްމަދު ހާޒިމް ހަސަން. ކިނބިދޫ ޕޮލިސް ޓީމްގެ ޖާޒީ ނަމްބަރު 77 މުހައްމަދު ހާޒިމް ހަސަން. އިނާމު ދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ޝަރަފުވެރި މެހެމާނުގެ އަރިހުން އެދެން. އެކޮޅު ކޮޅު އެހެރީ. މިހާރު ހުންނަ ހުރިހާ ދޮރެއް ހުޅުވާ ޖަހާ. ނައްޓާލާ ހުންނަ ދޮރު.